హాయ్ అండి, నమస్తే. వెల్కమ్ టు సత్యాస్ కుకింగ్ ఛానల్. ఈరోజు అమ్మ వాళ్ళ ఊరు వెళ్తున్నామండి. అక్కడ సత్యనారాయణ స్వామి తీర్థం జరుగుతుంది. ఇది ఎక్కడంటే దేవరాపల్లి మండలం పెదనందిపల్లి గ్రామంలో జరుగుతుందన్నమాట. ఈ తీర్థం చుట్టుపక్కల ఉన్న గ్రామాలన్నీ చుట్టాలకి వాళ్ళకి చెప్పుకొని చాలా బాగా జరుపుకుంటారండి. ఈ తీర్థం 2 రోజులు జరుగుతుందండి. మేము 2వ రోజు వెళ్తున్నాం అనమాట టెంపుల్కి. ఫస్ట్ రోజు అయితే ఈ రోడ్ అసలు ఖాళీ ఉండదు, పైన టెంపుల్ కూడా ఖాళీ ఉండదండి. అంత క్రౌడీగా జనాలు ఎక్కువ ఉంటారనమాట. చాలా బాగుంటుందండి. మొదటి రోజు అయితే ఈ తీర్థంలో ఎడ్ల పందాలు, పలవేశాలు అంటే దేవుళ్ళ యొక్క వేషాలు కొంతమంది వేసుకొని ఎడ్ల బండి మీద కూర్చుంటారండి. రంగుల రాట్నాలు, జైంట్ వీల్స్, ట్రైన్స్, ఇలా చాలా పిల్లలు బాగా ఎంజాయ్ చేయడానికి అన్నీ ఉంటాయండి. మ్యాక్సిమం ఈ తీర్థానికి అయితే మా ఊర్లో వాళ్ళు కానీ, చుట్టుపక్కల ఊర్లో వాళ్ళు కానీ, ఎక్కడైనా బయట ఉన్న వాళ్ళు మ్యాక్సిమం రావడానికి ఎక్కువ ప్రిఫర్ చేస్తారండి. అంత బాగా జరుగుతుంది ఈ తీర్థం అనేది. చాలా ఫేమస్ అండి ఈ తీర్థం అనేది. అలాగే చాలా సంవత్సరాల తర్వాత చిలక జ్యోతిష్యం కూడా చెప్పించుకున్నామండి. చాలా ఫన్నీగా అనిపించింది. చాలా సంవత్సరాలు అయిపోయింది, ఎప్పుడో మా చిన్నప్పుడు చూడటమే, మళ్ళీ ఇప్పుడు చెప్పించుకున్నాం అనమాట. చాలా బాగుంది. మా పిల్లలు అయితే బాగా ఎంజాయ్ చేశారండి. ఇక్కడ ఏంటంటే ఇప్పుడు డే టైం కదండి, ఇదంతా ఖాళీగా ఉంటుంది. అదే 3 o'clock నుంచి తీర్థం అనేది స్టార్ట్ అవుతుంది అనమాట. ఇదంతా క్రౌడీగా జనాలతో ఫుల్ రష్గా ఉంటుందన్నమాట. ఈ వీడియోని స్కిప్ చేయకుండా ఎండింగ్ వరకు చూస్తే మీరు కూడా ఎంజాయ్ చేస్తారని అనుకుంటున్నానండి. మరి కంటిన్యూ చేసేయండి.
సరే మళ్ళీ అయితే లైన్ బెలూన్ కదా
రాజుగారు కృష్ణదేవుడు Thank you.